আসসালামু আলাইকুম দেশবাসী, আপনারা সবে আমার লাগি দোয়া করবা। আমি এখন এই মুহূর্তে এয়ারপোর্টর ভিতরে আছি। আমার বোর্ডিং অই গেছে, আমার সবতা অই গেছে। আর আজকে বুরহান ভাইর অধীনে সব কিছু অর, আলহামদুলিল্লাহ, সব কিছু আমি সুন্দর দেখিয়ার, কোনো ধরনের প্রবলেম আমি দেখিয়ার না, সব কিছু শৃঙ্খলাভাবে অর। আমি খাই। ভেরি সিস্টেমেটিকলি আজকে সব কিছু অর। আমরা আশা করি এইরকম একটা সোনার বাংলা, আমরা আশা করি এইরকম একটা সুন্দর দেশ, সুন্দর এয়ারপোর্ট, সিস্টেমেটিক। আমরা যখনই আমরা প্রবাসীরা আসবো, এইরকম একটা শৃঙ্খলা আমরা আশা করি। আমরা আশা করি না আমরারে কেউ হ্যারাসমেন্ট করুক না, আমরারে কেউ কষ্ট দেউক না, অপমানিত করুক না। আজকে বুরহান স্যারের অধীনে যেরকম অর শৃঙ্খলাভাবে সব কিছু, আমি thank you জানাই বুরহান স্যাররে। আর বুরহান স্যাররে আমি দেখাই, স্যাররে তাইন খুব বিজি আছইন, আপনারা দেখতা পাররা বুরহান স্যার খুব বিজি আছইন। তাইন চাইরা, যথেষ্ট পরিমাণে তাইন চাইরা যে সব কিছু সবর সুন্দর করিয়া শৃঙ্খলা করিয়া দিতা। He is very busy. আমি তান লাগি আপনারা দেশবাসী দোয়া করবা, প্রতিটা ঘরে ঘরে বুরহান স্যার আর আনিস স্যারের মতো অফিসার যেন থাকে, তাইলে আমরা দেশবাসী প্রবাসীরা এইরকম একটা ভালো সুস্থ পরিবেশ পাবো, আর আমরা হয়রানির শিকার হব না। আপনারা দেখতে পাররা বুরহান স্যার খুবই বিজি এবং তাইন চেষ্টা কররা শৃঙ্খলাভাবে সব কিছু করতে। আপনারা দেখরা খুব সুন্দরভাবে সব কিছু অর, সব কিছু সুন্দরভাবে অর। আর আমার লাগি দোয়া করবা।